বাদে আরো বউত মানুষ হজরত ইছার গেছে আইলা, তাইন এরারে কইলা, "ই জমানার মানুষ তো নাফরমান, তারা খালি কেরামতি তুকায়, অইলে ইউনুস নবীর আলামত ছাড়া দুসরা কুনু কেরামতি তারারে দেখাইল অইতো নায়।" ইউনুস নবী নিজে নিজেউ যেলা নিনব টাউনর মানষর গেছে এক আলামত অইছলা, বিনাদমও অউলা ই জমানার মানষর গেছে নিজেউ আলামত অইবা। রুজ কিয়ামতর দিন দক্ষিণর দেশর রানী উঠিয়া অউ জমানার মানষর দুষ জাহির করবা। কারণ বাদশা সুলাইমানর আকলর কথা হুনার নিয়তে তাইন দুনিয়ার হেশ মাথা থাকি আইছলা। অইলে অখন তো সুলাইমান থাকিয়া আরো মহান একজন অনো আছইন। কিয়ামতর দিন নিনব টাউনর মুর্দা অকল উঠিয়া ই জমানার মানষর দুষ জাহির করবা। কারণ ইউনুস নবীর তবলিগ হুনিয়া তারা তওবা করছিলা। অইলে অখন তো ইউনুস থাকিও আরো মহান একজন ইনো আছইন, তাও মানষে তওবা করের না। কুনু মানষে তো লেম জ্বালাইয়া হারি চকির তলে বা টুকরির তলে থয় না, বরং গাছার উপরেউ থয়, যাতে ঘরর মানষে ফর দেখে। তুমার চউখ অইলো তুমার কায়ার বাত্তি। চউখ যুদি বালা অয়, তে তুমার আস্তা শরীলও ফর অইবো। আর চউখ খারাপ অইলে তুমার শরীলও আন্দারিত রইবো। তে খিয়াল রাখিও, তুমার দিলো যে নূর আছে, ইতা আন্দাইর অইযার কি না। তুমার আস্তা শরীলো যুদি ফর থাকে, কুনু অঙ্গ আন্দাইর না থাকে, তে লেমে যেলা তার নিজর তেজে তুমারে ফর দে, অউলা ই নূরেও তুমার আস্তা শরীলরে ফর করিলিবো। ইছায় বয়ান কররা, অউ সময় ফরিশি দলর একজনে তানরে খাইবার দাওয়াত দিলা। তাইন গিয়া এন ঘরর ভিতরে খানিত বইলা। ফরিশিয়ে দেখলা, খাওয়াত বইবার কালো ইছায় ইহুদি নিয়ম মাফিক আত ধইছইন না। অউ তাইন তাজ্জুব বনিগেলা। তেউ ইছায় তানরে কইলা, "হুনউক্কা, আপনারা ফরিশি অকলে তো বাসন বর্তনর বাইরগালা খুব সুন্দর করইন, অইলে আপনারার ভিতরে তো নাফরমানি আর লালচে ভরা।" ও বেআকলর দল, যেইন বারগালা বানাইছইন, তাইনউ কিতা ভিতরগালাও বানাইছইন না নি? এরলাগি আপনারার ভিতরে যেতা আছে, অতা আগে আল্লার ওয়াস্তে লিল্লা সদকা দেউক্কা। তেউ দেখবানে, আপনারার হকলতাউ পাক সাফ অইযিবো। হায় রে ফরিশি অকল, লান্নত তুমরারে! তুমরা খালি তেজপাতা, ফদিনা পাতা আর হকল হাক তরকারির 10 বাটর এক বাট আল্লার নামে জকাত দেও। অইলে আল্লার মহব্বত আর হক ইনসাফর বায় তুমরার কুনু খিয়ালউ নাই। আসলে অউ পয়লাতা মানার লগে লগে বাদরতাও আমল করা ফরজ। ও লান্নতি ফরিশি অকল, মসজিদো হামাইয়া সামনর কাতারো বওয়া আর বাজার আটো গিয়া সালাম পাইতে তুমরা খুব পছন্দ করো। লান্নত তুমরার উপরে, তুমরা অইলায় অচিনা কয়বরর লাখান, মানষে না চিনিয়া এর উপরেদি আটাফিরা করে। ইখান হুনিয়া একজন আলিমে ইছারে কইলা, "হুজুর, অখান কইয়া তো আপনে আমরারেও বেইজ্জত কররা।" ইছায় কইলা, "নিশ্চয়, আপনারাও লান্নতি। আপনারা মানষর কান্দো ভার বুঝাই করিয়া দেইন, অইলে তারার আসানর লাগি আঙ্গুলটাও লাড়ইন না।" হায়রে লান্নতি অকল, তুমরা নবী অকলর রওজারে সুন্দর করিয়া পাক্কা করো, অইলে তুমরার ময়-মুরব্বিয়েউ তো এরারে কাতল করছলা। অতা দেখিয়াউ বুঝা যায়, তুমরা তুমরার ময়-মুরব্বির কামর সাক্ষী অইরায়, তুমরাও অলা অইরায়। তারা নবী অকলরে কাতল করছিল, আর তুমরা হউ নবীর রওজারে পাক্কা কররায়। এরদায় আল্লা পাকেও তান নিজর মর্জিয়ে কইলা, "আমি তারার গেছে আমার নবী রসুল বেজিমু, এরার কেউররে তারা জুলুম করবো, আর কেউররে কাতল করবো।" এতে দুনিয়ার পয়লা থাকি অখন পর্যন্ত যত নবীরে কাতল করা অইছে, এরা হক্কলর দায়ী অইবা অউ জমানার মানুষ। হুনউক্কা, আমি আপনাইন্তরে কইরাম, পয়লা আদমর পুত হাবিলর খুন থাকি শুরু করিয়া নবী জাকারিয়ার খুন পর্যন্ত হকল লউর সাজা অউ জমানার মানষর গেছ থাকি আদায় করা অইবো। নবী জাকারিয়ারে তো জেরুজালেমর পবিত্র কাবা শরীফর কুরবানিখানা আর খাস পাক জাগার মাঝখানো কাতল করা অইছে। হায় রে লান্নতি আলিম অকল, তুমরা মানষরেও আল্লার পথ চিনাইরায় না, নিজেও আল্লার বাসাইত হামাইরায় না। আর যেরা হামাইতো চার, তারারেও বাধা দিরায়।" বয়ান বাদে ঈসা ইখান থাকি রওয়ানা দিলাইলা, তেউ আলিম আর ফরিশি অকলে মিজাজ গরম করিয়া ঈসারে ফান্দো ফালাইতা করি কুচাই ফাড়াই মাতিলা। নানান নমুনার সওয়াল করিয়া তানরে আটকানির সুযোগ তুকাইলা।